މާލެއާ އަތޮޅު ތެރޭގެ ސްކޫލްތަކުގަ ކުޑަކުދިންގެ ދުވަސް ފާހަގަކުރަން ފަށައިފި. ކުޑަކުދިންގެ ދުވަސް ފާހަގަކުރުމުގެ ގޮތުން ތަފާތު ހަރަކާތްތައް ދަނީ ހިންގަމުން. އެގޮތުން ކުޑަކުދިންގެ ދުވަހުގެ ކޭކް ފެޅުމާ، ކްލާސް ޕާޓީ އަދި ތަފާތު ކުޅިވަރު ހަރަކާތްތައް ބޭއްވުމަށް ހަމަޖެހިފައިވާ ކަމަށް ސްކޫލްތަކުން މައުލޫމާތުދޭ. ސަރުކާރުގެ ކުންފުނިތަކުގެ ފައިސާޔާ މުދާ ބަލަހައްޓާނެ ގާނޫނީ އޮނިގަނޑެއް ނެތުމުން އެފަދަ އޮނިގަނޑެއްގެ ބޭނުން މުހިއްމު ކަމުގަ އޮޑިޓަރ ޖެނެރަލްގެ އޮފީހުން ހާމަކުރައްވައިފި. އަނިޔާ ލިބުމާ އަޅާލާނެ މީހަކު ނެތް ކުދިން ދައުލަތުގެ ބެލުމުގެ ދަށުގަ ބައިތިއްބަން ޖެހެނީ، އެކުދިންގެ ރައްކާތެރިކަން ކަށަވަރު ކުރެވޭނެ އެހެން ގޮތެއް ނެތުމުން ކަމަށް ބަންޑާރަ ނައިބު މުޙައްމަދު އަނިލް ވިދާޅުވެއްޖެ. އަނިޔާވެރިކަން ނިންމުމަށްފަހު 2018ގަ ވެރިކަމަށް މީހަކު ގެނައުމަށް ކެމްޕޭން ކުރައްވާނެ ކަމަށް އަދާލަތު ޕާޓީގެ ރައީސް ޝޭޚް އިމްރާން ޢަބްދުﷲ ވިދާޅުވި ކަމަށް ކުރީގެ އިސްލާމިކް މިނިސްޓަރ ޑޮކްޓަރ ޢަބްދުލް މަޖީދު ޢަބްދުލް ބާރީ ވިދާޅުވެއްޖެ. ބަންޑާރަ ނައިބު މުޙައްމަދު އަނިލް އިސްނަންގަވައިގެން ޕްރޮސިކިއުޓަރ ޖެނެރަލް މެދުވެރިކުރައްވާ ކުރީގެ ރައީސް އަދި އެމްޑީޕީގެ ރައީސް މުޙައްމަދު ނަޝީދުގެ މައްޗަށް ކޮށްފަވާ 13 އަހަރުގެ ޖަލު ހުކުމް އިސްތިއުނާފަށް ހުށަހެޅުމަށްޓަކާ މަގުފަހިކުރައްވަން ޖެހިވަޑައިގަންނަވާ ކަމަށް މައްޗަންގޮޅި އުތުރު ދާއިރާގެ މެމްބަރު މާރިޔާ އަޙްމަދު ދީދީ ވިދާޅުވެއްޖެ.